কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। সবাই, কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। নবীজির আওলাদ শহীদ করল, নবীজির বংশ শহীদ করল নিষ্ঠুর এজিদরায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। দয়াল নবী যে কোলেতে চুমু খেতেন দিনে রাতে, দয়াল নবী যে কোলেতে চুমু খেতেন দিনে রাতে, মায়ার নবী যে কোলেতে চুমু খেতেন দিনে রাতে, সেই গলাতে বিষের ছুরি, সেই গলাতে বিষের ছুরি শিমরে চালায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। মা ফাতেমার কান্নার সুরে জগৎবাসী হায় হায় করে। মা ফাতেমার কান্নার সুরে জগৎবাসী হায় হায় করে। কান্দেন নবী অকাতরে, কান্দেন নবী অকাতরে সোনার মদিনায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। মুসলিমের দুই অবুঝ ছেলে, সর কাটিল সেই দজ্জালে। মুসলিমের দুই এতিম অবুঝ ছেলে, সর কাটিল সেই দজ্জালে। সুখেতে শহরবানু, সুখেতে শহরবানু আজগরকে হারায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। নবীজির আওলাদ শহীদ করল নিষ্ঠুর এজিদরায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়। বেগ্গুনে হন আলহামদুলিল্লাহ। আওলাদে রসুল চিনিবাল্লাই ইমান লাইবো, আওলাদে রসুল চিনিবাল্লাই বুলি মহব্বত লাইবো, অয় না ন? এতাল্লাই আজি অনরা আওলাদে রসুলরে চিন্নন দে এই মাহফিল ইয়ান আয়োজন গইজ্জো। আদম আলাইহিস সালামরে বলে, আঁর বিষয় যিয়ান দি, বিষয়র মধ্যে চলি আইর 5 মিনিটর ভিতর। আল্লায় বানাইয়েরে বেহেস্তত রাইক্যে, বউত লাম্বা ঘটনা। ইবাত্তে এডে বেহেস্তর মধ্যে গম ন লার। আল্লায় ইবারে উগ্গা গুরা গরি, মাইনর অপারেশন গরি, বাম পাঁজরর আড্ডি দি, বেহেস্তর 27গো মাইয়াফোয়া সুন্দর দি উগ্গা মাইয়াফোয়া বানাইয়্যে। ইবার নাম আঁরার আম্মাজান হযরতে মা হাওয়া। দুনুয়ারে বেহেস্তর মধ্যে বোয়াই দিয়ে। বাবা আদম ঘুমত্তুন উডি সুশ্রী সুন্দর উগ্গা মাইয়াফোয়া দেখি, ইবার লই এক্কানা কনভারসেশন গইত্তো চাইলো, মোকালামা, কথোপকথন, হতা হইতো চাইলো। আল্লায় হদ্দে, খবরদার, ইবা আইজো তোঁয়াল্লাই বৈধ ন অয়, ইবার লই তুঁই এহন হতা ন হইয়ো, ইবার লই হতা হইবার আগে আঁই খোদায় তোঁয়ার লই ইবার লই আকদ দিয়ুম, এই জন্নতর মধ্যে ফইল্লা এক্কান বিয়ার অনুষ্ঠান গইজ্জুম, এই বিয়ার অনুষ্ঠান ফইল্লা সাত অইয়্যে দে বেহেস্তত। আল্লায় আকদ ফরাই দিয়ে। আকদ ফরনর ফরে আল্লায় হদ্দে, আদম, এবার মোহরানা দি ফেলো। কি দি ফেলো? হদ্দে, খোদা, আঁত্তে টিঁয়া ফইসা দিলে বেশি বালা নাই, তুঁই আঁরে বানাইয়্যো, তুঁই আঁরে দিয়ো, মোহরানা হইলে কি দিয়ুম, আঁই তো ঠার ন ফাইর। তহন আল্লায় হদ্দে, তোঁয়ারে রুহ দিয়নর সাথে সাথে আঁর আরশর চৌকাঠর মইধ্যে তুঁই এক্কান নাম দেইক্যো দে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর। কলমার আগে পড়ে আল্লাহ, মাঝখানে রসুল, ত্রিভুবনে মোদের নবীর নাই রে সমতুল। কলমার আগে পড়ে আল্লাহ, মাঝখানে রসুল, ত্রিভুবনে মোদের নবীর নাই রে সমতুল। সৃষ্টিকুলের শ্রেষ্ঠ নবী, সৃষ্টিকুলের শ্রেষ্ঠ নবী, সৃষ্টির উপরে এলেন নূরের নবী যখন মক্কা নগরে, এলেন নূরের নবী যখন মক্কা নগরে। বড় গরি হন সুবহানাল্লাহ। আদম, আঁই তোঁয়ারে রুহ দিয়নর সাথে সাথে ফানফুখু ফিহি রুহি, আল্লার কোরআনে হদ্দে, আঁই যেত্তে তোঁয়ারে রুহ দিলাম, তুঁই যেত্তে দেহনর ক্ষমতা, চলিবার ক্ষমতা, আতে ধরিবার ক্ষমতা, আঁডিবার ক্ষমতা ফাইয়্যো, আঁই খোদার আরশর চৌকাঠর নামর লই এক্কান নাম দেইক্যো দে মুহাম্মদ, ইবারে তোঁয়ারে বানাইবার 14,000 বছর আগে আঁই বানাই দি, সুবহানাল্লাহ। ও আদম, তোঁয়ারে বানাইবার 14,000 বছর আগে আঁই আঁর বন্ধুরে বানাই দে। ওই বন্ধু ইবারে শানত মইধ্যে তুঁই 10 বার ধরে দরুদ শরীফ ফইল্যি। আজিয়ে তোঁয়ার সর্বপ্রথম আঁই খোদা জন্নাতর মইধ্যে এক্কান মেহেদি অনুষ্ঠান, বিয়ার অনুষ্ঠান আয়োজন গইজ্যি দি। এই বিয়ার মইধ্যে তোঁয়ারা দুনোজনরে জামাই বউ বানাই দি। জামাইল্লাই বুলি বউরে মোহরানা দিয়ন্নান ফরজ গরি দি দি, ওয়াজিব গরি দি দি। আজিয়ে তোঁয়াত্তে টিঁয়া নাই দে আঁই জানি, ধন নাই দে আঁই জানি, কিন্তু তোঁয়ার বিয়ার আনর মোহরানা অইবো দে আঁর বন্ধুর মইধ্যে দরুদ সালাম। আঁরার মা বাফর বিয়ার মোহরানা কি অইয়ে দে? নবীর দরুদ সালাম। আঁরার দেশর মইধ্যে বাক্কান ডাইস্যা উম্মত হট্টা আছে দে, মিলাদ কিয়াম সালাতু সালাম নবীর দরুদরে বেদাত হয় দে, এইল্যা ফাক্কা ফাক্কা খান্দাস হট্টা আঁরার দেশর মইধ্যে আছে না নাই? আল্লাহ ইনুত্তুন আঁরারে বাঁচিবাল্লাই তৌফিক দিয়ক। আঁরা রাইত দিন 24 ঘন্টা মিলাদ কিয়াম দরুদ সালাম আজানর আগে ফরে টাইম ন তুয়াইয়ুম, বই থিয়াই, বই দিন না থিয়াই থিয়াই ন তুয়াইয়ুম। নবীর মহব্বতে মিলাদুন নবীত, মেরাজুন নবীত, মুহররম চাঁদত আঁর নবীর বেশি বেশি দরুদ সালাম ফরি আঁর নবীরে খুশি গইজ্যুম, খোদারে খুশি গইজ্যুম। বড় গরি হঅ সুবহানাল্লাহ। দরকার আছে না? আকদ অই গেইয়্যে। দুনোজনে হতা হঅর। জামাইয়ে হঅর দে তুঁই বেশি সুন্দর। কিয়া? মা হাওয়ারে 70গো মাইয়াফুয়া এক্কান সুন্দর। বেহেস্তর 70গো মাইয়াফুয়া, 70গো মাইয়াফুয়ারে একত্রিত গইল্যে যেরকম সুন্দর প্রকাশ ফায়, এইরকম 70গো বেহেস্তর মাইয়াফুয়ারে সুন্দর দিয়ে দে মা হাওয়ারে, ইবা সুন্দর ন অইবো যে? আদম সফিউল্লাহর ডান চোয়ালর মইধ্যে আঁর নবীর নূর, বাম চোয়ালর মইধ্যে ইউসুফ আলাইহিস সালামর নূর যেত্তে দিয়ে, গোডা ফেরেস্তা বিয়াগ্গুন আদমর মিক্কা ঝুঁকি ফইজ্যে, ডান কিনাদ্দি আঁর নবীর নূর দেহা যার, বাম কিনাদ্দি ইউসুফ আলাইহিস সালামর নূর দেহা যার। আদম সফিউল্লাহরে এত বেশি সুন্দর লাগদ্দে, মা হাওয়া হদ্দে, ও আদম, তোঁয়াত্তুন বড় বেশি সুন্দর আল্লায় আর কিয়রে ন বানায়। বাফে হদ্দে মা সুন্দর, মায়ে হদ্দে বাফ সুন্দর। আঁর খোদা আরশে আজিমত বই বই উনের না ন উনের? আল্লায় ডাক মাইজ্যে, ও জিবরিল, আঁর আদমে হদ্দে হাওয়া সুন্দর, হাওয়া হদ্দে আদম সুন্দর। তুঁই এক্কান হাম গরো, আঁই আইজো ফইয্যন্ত দুনিয়ার মইধ্যে মানুষ ন ফাটাই, তারারে ন ফাটাই, বানাইয়েরে মাত্র রাক্কি দি। আঁই খোদা বেহেস্তর তিন্নান হামরার মইধ্যে তালা মারি রাক্কি, কিয়রে আইজো ন দেহাই। তুঁই এক্কান হাম গরো, ও জিবরিল, তুঁই বেহেস্তর মইধ্যে যাইয়েরে আঁর আদমর হাত্তান ধরিবা, আদমরে হইবা তার বউর হাত্তান ধরিবাল্লাই। তোঁয়ারা তিনজনে যাইয়েরে ওই তিন্নান হামরা আঁই খোদা তালা মারি রাক্কি দি বেহেস্তত, তিনুয়ান হামরা আদম এবং হাওয়ারে এক্কানা দেহাইয়েরে আনো। সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আঁর ভাই অল, হষ্ট অর নে হনো? ফিছর ভাই অলে দরুদ শরীফ ডঁর গরি ফরন, আরেক্কানা মহব্বত গরি ফরন, সালাতুন ইয়া রাসূলুল্লাহ। خیال ماسوا دل سے مٹا دو یا رسول اللہ، حجاب ظلمت بشری اٹھا دو یا حبیب اللہ، صلاۃ یا علیکم۔ হতা বুঝা যার না? বুঝা যার না? চাইয়ো, ন বুঝিয়েরে এনে ঠিক ঠিক হইলে হাম অইতো ন, বুঝি হন। হামরা হোয়ান? আত তুলি হ। তালা মাইজ্জে দে হনে? আইজো কি অয় দেইক্কে না? জিবরিলে বাফ আদমর হাত ধইজ্জে, আর বাফে মার হাত ধইজ্জে। সুবহানাল্লাহ ন হন? আস্তে আস্তে গিয়ে হামরা ফথম মানত। জিবরিল আমিন যায়, বেহেস্তর মইধ্যে খোদার কুদরতির আতে তালা মাইজ্জে দে। এত্তুন যেত্তে তালা উগ্গা খুলিয়েরে তিনজন ভিতরে ঢুইক্কে। দেহেদ্দে এক্কান নুরানি সিংহাসন। এই সিংহাসনত এন উগ্গা সুন্দর মাইয়াফোয়া বই রইয়ে দে। হযরতে বিবি হাওয়ার সামনে, ইবার সামনে হনো তুলনা গরা ন যাইবো। ইবাত্তুনও বেশি কোটি কোটি গুণ সুন্দর মাইয়াফোয়া। ইবার চেহারা দি আল্লাহর নুরানি জলওয়া ঝরি ঝরি ফরে। ইয়া তো ইতারা উগ্গোরে উগ্গো সুন্দর হইয়ে দে ন? ইতারা উগ্গোরে উগ্গো চোগে চায়। ও জিবরিল, এত সুন্দর গরি বানাইয়ে দে আল্লাহ, ইবা হন? জিবরিলে হয় দে, ও আদম, নাম ইয়ান মনত রাইবা। কি মনত রাইবা দে? নাম ইয়ান মনত রাইবা। যেহেতু তোঁয়ার হামত আইবো, নাম ইয়ান কি আইবো দে? নাম ইয়ান মনত রাইক্কো, হামত আইবো। আবার নাম ইয়ান আল্লাহ আদমরে শিখাই দিয়ে ন, আল্লাহ কোরআনত হইয়ে। ফাতালাক্কা আদামু মির রাব্বিহি বিকালিমাত। আল্লাহ আদমরে হদুক্কুন ল্যাঙ্গুয়েজ শিখাইয়ে, ভাষা শিখাইয়ে। মুফাসসির অলে হদ্দে আদম সফিউল্লাহ বলে 7 লাখ ভাষা জাইনতো। হ লাখ? এসে ন মাতেদ্দে। ইয়া তো আঁরা ওয়াজর মইধ্যে আইয়েরে, ওয়াজর ফাঁকে ফাঁকে দুই চারগো ইংলিশ উড়াইত ফাইল্লে, অবাজি আন্তর্জাতিক খ্যাতিসম্পন্ন হুজুর, এনে হতায় হতায় ইংলিশ বাইর অদ্দে। এসে ন মাতেদ্দে ইয়া। হন না ন হন? দুয়া উগ্গো ইংলিশ, দুয়া উগ্গো মাঝে মইধ্যে আফাড়া হতাবার্তা হইত ফাইল্লে, বউত বড় হুজুর। ইবারে আনিবাল্লাই 28টা, 20খান, 50টা মোটরসাইকেল লাগে। এসে ন মাতেদ্দে, আছে না নাই? হ লাখ ভাষা জানে দে? ধরো ভাই, ন মাতেদ্দে। আদম সফিউল্লাহ হ লাখ জানে দে? 7 লাখ। আদম সফিউল্লাহরে যদি আল্লায় 7 লাখ জানে, আঁর নবীয়ে হদুইন জানে? নবীয়ে হতাইন জানে, মুফাসসির অলে ন হয়, এদ্দুর হইয়ে দে। আল্লায় হয় দে, বন্ধুরে, অনরে ন শিখাইলে কিয়রে কিছু ন শিখাইতাম, অনরে ন জানাইলে কিয়রে কিছু ন জানাইতাম। তই অনরে হতাইন শিখাই দি, ওয়া আল্লামাকা মা লাম তাকুন তালাম। সুবহানাল্লাহ হঅ না। আঁই খোদায় বেগ্গুনত্তুন বড় বেশি তুঁই নবীরে জানাই দি। আল্লাহু আকবার ন হইবে? আঁর নবী বেগ্গুনত্তুন বেশি জাইনতো। আল্লাহু আকবার ন হইবে? জিবরিলে হয় দে, আদম, নবী যিবার উম্মত দরুদ ফরিয়েরে বিয়ে জায়েজ গইজ্জো। কি জায়েজ গইজ্জো রে? মোহরানা ন দিলে বিয়ে জায়েজ না? মাইয়াফোয়া অলে আঁর ওয়াজ উনন না? হত্তুন উনিবো? রাইতর 11:30টা বাজে, 10:30টায় দিবে হই। 11:30টা বাজে মাইক দিলে মাইয়াফোয়া অলে উনিবো না? আর নাই মা বোন অলে লই আসতে মাঝে ঘরত্তুন আল্লাহ দিলে। বিয়ে জায়েজ দে কি দি? 50 লাখ, 11 লাখ, 20 লাখ গফের দে, উগ্গো মাইয়াফোয়ায় মোহরানা দেইক্কে না চোগে? মাতো না, দেইক্কে না? এতাল্লাই নবীয়ে যেইল্লা সুন্নত হইয়্যে, তোঁয়ারা নবীর সুন্নতরে বুইজ্জল দেহাই। মাইয়াফোয়ার মরণে দে বিয়া গরি, মিলন গরি, ফোয়া দে, উগ্গুয়াও মা বাপ ন মানের। হঅ না, হঅ না। মানের না? উগ্গুয়া বউও জামাই ন মানের, মানের না হঅ না? বেয়াদবি ন দিজ্জু। উগ্গুয়া বউও জামাই ন মানের, অউরি ন মানের, দিয়র বাইন ন মানের, মুরুব্বি ন মানের, কেয়া? ওই বিয়া গলত গরি দিয়্যে দে, আঁরার মারে ফালকি বুতুর গরি আইন্নি দে, ফাঁচকান কেতা ঘর দিয়াই, আর আঁরার বউরে বিউটি পার্লারত সাজাই যেত্তে ক্লাবত বুয়াই দি, আইল্যা যাইল্যা হাইল্যা বেগ্গুনে যেত্তে দেখি, ইবার ফেডত্তুন 2 নম্বর ফোয়া বাইরি, 2 নম্বর ফোয়ায় মা বাপ ন মানে, উজুর ন মানে, মসজিদত ন আই, মা বাফরে ছেঁচে দে, মুরুব্বিরে খেঁচে দে, নাউজুবিল্লাহ। অয় না ন? এজন মাতে দিয়া অয় না ন? আদম, শুনো, যেই নবীরে 10 বার ধরি দরুদ শরীফ ফরি তোঁয়ার বিয়া বৈধ অইয়্যে, এই নবী ইবারে আল্লায় জমিনত ফাটানোর ফরে, ইবাত্তু উগ্গুয়া নেককার মাইয়াফোয়া অইবো, মাইয়াফোয়া ইবার নাম অইবো দে ফাতেমাতুজ জাহরা। এই বেহেস্তর মইধ্যে মাইয়াফোয়া যিবা দেইক্তা লাইগ্গো, ইবারে আইজো দুনিয়াত ন ফাটায়, ইবা নবীর আওলাদ, নবীর আহলে বাইত, ইবা নবীর হইলজার টুরা, ইবা নবীর জিগর ফারা, ইবা অইলো দে বেহেস্তর মাইয়াফোয়া অলর সর্দার, হযরতে খাতুনে জান্নাত মা ফাতেমারে আল্লায় বানাই কুটি কুটি বছর আগে জান্নাতর কামরা বুতুর রাই দিয়ে দে, ইবা আহলে বাইতর একজন। আরো বড় গরি হঅ না। ওয়াজ ইয়ান উইন্নে উনি হনো? আবার উইন্নে ওয়াজ গইল্লে সুবহানাল্লাহ ন আইয়্যে। দূর এনো দৌড় নুনিও বেত্তে। উইন্নে উনি হনো? উনিলে আবার বন্ধ গরি দিম, আর মিক্কা যাইয়ুম। ইবার নাম কি? আমার মাতে কা? ইয়ার নাম এক্কান শিক্কি না? আস্তে গরি বাইরে কামরাত তালা মারি দি। কামরা হোয়ান? দ্বিতীয় নম্বরত গেল্লে, দরজা খুইল্যে, দেহেদ্দে 22 বছরর টগবগে যুবক, সুন্দর সুশ্রী, নুরানি সিংহাসনত বই রইয়্যে। হযরতে আদম সফিউল্লাহ, মা হাওয়া আলাইহাস সালাতু ওয়াস সালাম। জিবরিল ইবা হঅদে, আল্লায় এই ফাতেমাল্লাই উগ্গুয়া যুবক অলর ভিতর এন উগ্গুয়া যুবক বানাইয়্যে দে, যিবা আল্লার বাঘ অইবো, শেরে খোদা অইবো, সুবহানাল্লাহ হঅ না। যিবা হায়দরে কাররার অইবো, যিবার মাধ্যমে আল্লায় ফতেহ খাইবর গরিবো, যিবার মাধ্যমে যুদ্ধর মধ্যে আল্লায় জয় দিবো। ইবা অইলো দে খাতুনে জান্নাত, মা ফাতেমার স্বামী, যিবার বিয়া দুনিয়াত অইবার আগে আসমানর মধ্যে আগে আল্লায় আকদ ফরাইবো, তারপর নবীরে অর্ডার দিবো, আয় আলীর লয় ফাতেমার লয় জান্নাতর মধ্যে বিয়া ফরাই। এবার তুঁই নবী দুনিয়ার মধ্যে তারা আকদ ফরাই দিও হইবো দে। ইবা অইলো দে খাতুনে জান্নাতর স্বামী হযরতে শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু। বড় গরি হন সুবহানাল্লাহ। মারহাবা ইয়া মারহাবা। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو نور محمد مصطفیٰ، مرحبا یا۔ কামরা হোয়ান? হোয়ান? হোয়ান গেইয়্যে? হজনর নাম অইয়্যে? দুইয়ান। কামরা ইয়ানত্তুন বাইরে তৃতীয় কামরাত গেলি। সুবহানাল্লাহ হন। তৃতীয় কামরাত ঢুকি তালা খুলি যেত্তে ভিতরে ঢুকি দেহেদ্দে জান্নাতি বাগান। ওই বাগানর মধ্যে গুরো গুরো দুগো বাচ্চা খেলাধুলা গরের। এন সুন্দর চেহারা দিয়েরে নুরানি ঝলক মারের। মা হাওয়া বাবা আদমে ডাক মাইজ্জে, ও জিবরিল, ইউন হন হঅ না? হঅদে নবীর আওলাদ। সুবহানাল্লাহ ন হঅ? আরো বড় গরি হঅ সুবহানাল্লাহ। ইমাম হাসানর শাহাদতর হতা হইলে চকুদি ফানি ফইজ্জে না? মাতো না, হঅ না। ইমাম হুসাইনর হতা উনিলে চকুদি ফানি আইয়্যে না, হঅ না। বড় বড় মুহাক্কিক অলে হইয়ে দে, হালি কিয়ামতর ময়দানত বড় বড় গুনেগার অলরে আল্লায় বাঁচাইবাল্লাই এক ফোঁটা চোগুর ফানি দোয়াই লইবো। ফেরেশতা অলে হইবো দে, আল্লাহ, ইবা তো বড় গুনেগার, ইবারে তো মাফ গরি দিতা লাইগ্গো। আল্লায় হইবো দে, আঁর নবীর আওলাদ ইমাম হাসানর শহীদর হতা হুনি চোগুদি এক ফোঁটা ফানি ফইজ্জে দে। আঁর হুসাইনরে কারবালার মাঠত নির্দয়ভাবে শহীদ গরি দিয়ে বুলি হুনি আঁর বন্দা নবীর উম্মত অলে মুহররমর মাসত মাহফিল ফরাই ফরাই চোগুর ফানি ফুরিয়েরে ফোঁটা উগ্গা ফইজ্জে দে। আজিয়া কিয়ামতর মাঠর মইধ্যে আঁই খোদা চোগুর ফানি যিবা হুসাইনর মহব্বতে ফইজ্জে, ফোঁটা ইবা এক ফল্লাত দিলাম, 40 বছর, 50, 60, 70 বছর, 90 বছর, 100 বছরর গুনারে এক ফল্লাত দিয়েরে আল্লায় যেত্তে বলে ওজন গরিবো, চোগুর ফানির ফোঁটা ইবা বলে ভারী অইবো, গুনার বোঝা হালকা গরি দিবো। বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই আজিয়া যারা নবীর মিলাদত আইস্যো বইস্যো ভাইগ্যবান, যারা আজিয়া হষ্ট গরি মাহফিল ফরাইয়্যো ভাইগ্যবান অনরা। আল্লাহ অনরারে কবুল গরক, আমিন হঅ। ও আদম, ও হাওয়া, এই ফাতেমার নসলদি আওলাদে রসুল, নবীর আওলাদ কিয়ামত ফইজ্জন্ত আল্লায় জারি রাইবো দে। সুবহানাল্লাহ ন হঅ দে? নুরানি নবীর আওলাদ, তৈয়ব শাহ হুজুর ফাইয়্যো দে, খাজা শাহ হুজুর ফাইয়্যো দে, আহমদুল্লাহ মাইজভান্ডারী ফাইয়্যো দে, আজিয়া আওলাদে রসুল যিয়ুন ফাইয়্যো দে, ইন বেগ্গুন ফাইয়্যো দে কেনে হইতারনি? মৌলা আলী এবং ফাতেমার মিলনর মাধ্যমে আল্লায় উগ্গা নেককার নসল জারি গইজ্জে দে, নবীর আওলাদর নসল, যিবা কিয়ামত ফইজ্জন্ত ইসলামরে পৃথিবীর জমিনর মইধ্যে দ্বীনরে বাঁচাইবাল্লাই, রক্ষা গরিবাল্লাই থাইবো। ইবা অইল দে আঁর নবীর নসল বংশ, আওলাদে রসুলর বংশ। আজিয়া ইমাম হুসাইনে কারবালার মাঠর মইধ্যে রক্ত দি দুনিয়ার জমিনত বা আজিয়া শেরে বাংলা আওলাদে রসুল খন্দকিয়ার মাঠর মইধ্যে রক্ত দিয়ে, আজিয়া আঁর নবীর আওলাদ সিরকোটর ফাআরত্তুন আইয়েরে ইসলামর বাগানর মইধ্যে ফানি ঢালি, গাউসিয়া কমিটির জুলুস দিয়েরে নবীর ইসলামরে বাংলার জমিনর মইধ্যে জিন্দা গরি দিয়ে দে। এই বেহেস্তত ইতারা আইজ আইস্যে না ওয়া? ন আইয়্যে। আওলাদে রসুলর মর্যাদা হডে চঅ। বিশ্ববিখ্যাত আল্লামা জালালউদ্দিন আস-সুয়ুতী রহমতুল্লাহ আলাইহি আত-তাফসিরে দুররে মনসুর, তাফসিরে আদ-দুররে মনসুরর ভিতর এই ঘটনা ইন বর্ণনা গইজ্জে, নবীর আওলাদে পাক ইতারা উসিলা লইয়েরে নামিন আদমে বেহেস্ত শিক্কি, 350 বছর হাঁদনর ফরে আরফাতর মাঠত আই ইতারার নাম লই দোয়া গইজ্জে মাত্র আল্লায় দোয়া কবুল গরি ফেলি। হার উসিলায়? নবীর আওলাদর উসিলায়। তই আঁরাও যুদি আজি আঁর নবীর আওলাদে গাউসিয়া কমিটি দিয়ে, আর আঁরা গাউসিয়া কমিটি নবীর আওলাদ ইমাম হুসাইনর স্মরণে কারবালার মাহফিল গইজ্জি, আঁরার দোয়া আজি কবুল অইবো না ন অইবো? আত তুলি হঅ না, বড় গরি হঅ না, অইবো না ন অইবো? হনো সন্দেহ আছে নি হনো? এতল্লাই হইলাম দে এক্কানা দর গরি বইয়ো, মনর মইধ্যে আশা রাখো, আজিয়া শহীদে কারবালা, সুলতানে কারবালার স্মরণে মাহফিলর মইধ্যে বই যিয়ান দোয়া গরিবা, আঁর নবীর আওলাদে পাকর উসিলায়, গাউসিয়া কমিটির উসিলায়, সাদা সাদা বুড়া বুড়া দাড়িওয়ালা মানুষ যারার দোয়া বলে আল্লায় ফেরত দিতে শরম গরে, এইল্লা মুরুব্বির উসিলায়, আলেম অলর উসিলায় আল্লায় দোয়া কবুল গরিবো দে সন্দেহ নাই। সালাতুন আলাইকুম। چین آتا ہے میرے دل کو تمام، نام لیتی ہی تمہارا یا نبی صلاۃ یا۔ আজিয়ার এই মাহফিল 10 দিন ব্যাপী, প্রথম দিন শুরু অইয়্যে, আল্লায় 10 দিন ব্যাপী যারা আইবো, ওলামায়ে কেরাম, সামিইন, শ্রোতা বেগ্গুনরে আল্লায় আওলাদে রসুল উসিলায় আঁরা বেগ্গুনর দোয়ারে আল্লায় কবুল গরক। আল্লাহর সর্বশ্রেষ্ঠ সৃষ্টি অইলদে মানুষ। সৃষ্টির সেরা কি? ওয়ালাকাদ কাররামনা বনি আদম। বেগ্গুনত্তুন বড় ভালা অইলদে আদম, মানুষ। বেগ্গুনত্তুন কি? সৃষ্টির সেরা মানুষ। এই মানুষ অলর ভিতরে যিউন শ্রেষ্ঠ মানুষ, যিউনর হনো মেসাল দিয়া ন যাইবো, যিবারে আঁর মতো হোয়া ন যাইবো। মানুষ অলর ভিতর এইল্যা উগ্গো মানুষ আছে না নাই? এইল্যা হদুগ্গুন মানুষ আছে না নাই? মুই ন মাতর দে, ন মাতর দে। মানুষ অলর ভিতর সর্বশ্রেষ্ঠ। মানুষ বেগ্গুন তো দামি, এই দামি অলর মধ্যে যে বেগ্গুনত্তুন দামি, এক number, upper class, one class, যত ডইল্যা ভাষা হইত ফারো, বেগ্গুন উদ্দি। ইবা অইলো দে আঁর নবী। আচ্ছা, ন মাতর দে। আর ন মাতর দে। কার নবী? আঁর নবী। আঁর নবীর ফর দিয়েরে আর ফাঁচজন, হজন? মোট ফাঁচজন উলিল আজম। তার ফরদি 300 জন, তার ফরদি হজন? 300 জন নবী। এর ফরদি সমষ্টিগতভাবে মানুষ অলর ভিতর যারারে হনোদিন মেসাল দিন ন ফারিবা, আঁর ডইল্যা, আঁর ডইক্যা হোয়া ন যাইবো। হইলে ইমান ন মাতর দে। ইমান যাইবার সমত হই বুলি যাইবো না? উজু বানাতে সময় লায় না ন লায়? যাতে সময় লায় না? এইত্তে আধা ঘন্টা গরি উজু বানাই, ইবা আবার যার উজু বানাইতে। কিরে ওয়া হডে যর? হয় দে এক্কানা বাতাস গেইয়ে ফান লাইগ্যে। ইটা কি গেইয়ে দে? বাতাস বউত কিনার দি যায়, এক কিনার দি গেইয়ে গুই দেরি। অজুও, এসে ন মাতর দে। অজু যাতে সময় লায় না, এতাল্লাই ইমান যাতো, এতাল্লাই নবীয়ে হদ্দে, খোদারে বেগ্গুনে মানিবো, খোদারে লই হনো কিলকাল ন চলিবো, খোদার দুয়ারর মধ্যে আছাড় ন খাইবো। আঁই নবীর দুয়ারত আই আঁর উম্মতে আছাড় খাইবো। কি খাইবো দে? খোদা বেগ্গুনে মানে, তাওহীদ, তাওহীদ, তাওহীদ বেগ্গুনে মানে। কিন্তু রেসালত মাইনতো যাই ভুল গরিবো। মানিবো না ভুল গরিবো না? গরিবো। আঁর দেশর মধ্যে উগ্গো ন, দুয়ো ন। আঁর নবীয়ে হদ্দে আঁর উম্মতর ভিতর খোদা মানইয়া 73গো দল অইবো, 72গো দলে খোদা মানিবো, নামাজ ফরিবো, রোজা রাইবো, হজ গরিবো, জকাত দিবো। কিন্তু তারফরেও জাহান্নামত যাইবো। হয় দে কিয়া খোদা মানি কা জাহান্নামত যার? কিয়া কিয়া? ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين। আল্লাহ হয় দে আঁর নবীর হতা ভালা গরি খিয়াল গর। 72গো দল অইবো দে, আঁই খোদারে মানে হইবো, কিয়ামত মানে হইবো, কিন্তু আঁর নবী উদ্দুর আঁই খোদায় হইদ্দে, وما هم بمؤمنين। এ বেডা বেডি এইন্দে উগ্গো ইমানদার ন। আঁর নবী হদ্দে كلهم في النار, বেগ্গুন জাহান্নামত যাইবো। ওমা কিয়া কিয়া? হদ্দে লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই, মুহাম্মদুর রাসূলুল্লাহ, কলমা তো ফইজ্জি, হদ্দে ফইজ্জি দে ঠিক আছে, বেগ্গিন ফরিয়েরে, নবীরে আঁর ডইল্যা হই, মেডির মানুষ হই, আজিয়া নবী মরি মেডি অই গেইয়ে হই, এই ইন হইতো যাই কলমা ফরিয়েরো, নামাজ ফরিয়েরো, হজ গরিয়েরো, জাহান্নামত গেইয়ে। এই ইয়ান হইয়ে দে, ومن الناس من يقول آمنا, আয়াত ইবার ভিতর আল্লাহ হদ্দে, আঁরে মানিবো, কিয়ামত মানিবো, কিন্তু মইধ্যদি আঁর নবীর দুয়ারত আই আছাড় খাইয়ে তে বেডা। আছে না নাই? নবীরে বদ্দা হদ্দে আছে না নাই? দাড়ি গোডা 100 অইবো গালত, আছে না নাই? হাম অইবো না হওয়া যায়? ন মাতে গো বা, ন মাতে গা। দেখো, এই লাইনটা হনো রাখতে। টাইম বেশি অই যার গুনি এখনো। আর আইজো টাইমর বারে ন যাই। আঁর টাইমর ভিতর আরো প্রায় 20 মিনিট মতো আছে আঁর টাইম। নবীর দুয়ারত কি খাইবো দে? মাতো না, খাইবো না? আছাড় খাইবো। এতাল্লাই নবীর উম্মতর 73 দল কলমা ফরি, নামাজ ফরি, এই ইয়া সদর বদর হট্টা গরের না ন গরের? আহলে বাইতর ভালোবাসা হই, আঁর নবীর সাহাবা অলরে গাইল দের। হন্নরে দের হইতাম ন। একজন সাহাবীরেও যদি কেউ গাইল দিতে জাহান্নামত যাইবো। কিয়া? সাহাবা অলর মকাম হডে আগে উনো। বেগ্গুনর উদ্দি শ্রেষ্ঠ মানুষ, সর্বশ্রেষ্ঠ নবী, আঁর নবী, এরপরে 1,24,000 পয়গাম্বর, 1,24,000 পয়গাম্বরর নিচুদি। এক নম্বর যিবার সম্মান, আফদালুন নাস বাদাল আম্বিয়া, আসাহুল কুতুব বাদা কিতাবিল্লাহ। কোরআন শরীফর ফরে যিবা বুখারী শরীফ, ইবার ভিতরে উগ্গা চ্যাপ্টার আছে দে, ইবার ভিতরে শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহুর হাদিসও আছে। আর নবীর ফরে, এক কথায় নবী অলর ফরে পৃথিবীর সমস্ত গউস, কুতুব, নজিব, নকিব, আওতাদ, আখিয়ার, আবরার, মুফতি, মুহাদ্দিস, আলেম, উলামা, হাজি, কাজী, গাজী, মৌলানা, ইমানদার, মুসলমান, বেগ্গুনত্তুন উদ্দি যিবা এক নম্বর, নবী অলর ফরে যিবা এক নম্বর, ইবার নাম অইল দে আবু বকর সিদ্দিক। ইমাম বুখারীয়ে হদ্দে, বুখারী শরীফত উগ্গা অধ্যায় বানাইয়ে দে, চ্যাপ্টার বানাইয়ে দে, বাব বানাইয়ে দে, বাবু ফদলে আবি বকর বাদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনিয়ার মধ্যে নবী অলর ফরে যিবার স্থান, আজমতে সাহাবা, ইবা অইল দে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, বড় গরি হঅ। এবং এর ভিতর হাদিস আইন্যে দে, মৌলা আলী শেরে খোদা, যিবারে আজিয়া ভন্ড হদুনে এক নম্বর খলিফা বানাইতো চার, নাউজুবিল্লাহ হঅ না। শেরে খোদা, ইবা আহলে বাইতর মধ্যে ইবার মর্যাদা উঅরে, ঠিক কিনা হঅ না? কিন্তু শেরে খোদায় হদ্দে, আঁরা সাহাবা অলর ভিতরে নবীর ফরে বেগ্গুনত্তুন বেশি যিবারে মর্যাদাবান গইজ্জি, ইবা অইল দে আবু বকর সিদ্দিক। তুঁই হত্তুন আইস্যো দে খাইল বেইন্যে, এতদিন বাদে আইয়েরে? শেরে খোদায় হদ্দে, আঁরা মানি লই দে আঁরা বেগ্গুন উদ্দি হন। আবু বকর নবীর ফরে দে বেগ্গুনত্তুন বড়। এবং ইমাম বুখারীও অধ্যায় বানাইয়ে দে বাবু ফদলে আবি বকর বাদান নবী। হার সম্মান নবীর ফরে, ইবা অইল দে আবু বকর। এহন আজমতে সাহাবা হইতে হইয়ে দে। এহন আজমতে সাহাবা অলর ভিতর, তইলে নবী অলর ফরে দে সাহাবার মর্যাদা। হার মর্যাদা? ডঁর গরি হঅ না হার? সাহাবায়ে কেরামর মর্যাদা। এই সাহাবায়ে কেরামর মর্যাদা ভিতর সমস্ত সাহাবী অলে বেগ্গুনে যিবা বেগ্গুনর মাথার উদ্দি এক নম্বর রাইক্যে, ইবা অইল দে খলিফাতুর রসুল, আফদালুন নাস বাদাল আম্বিয়া, হযরতে আবু বকর সিদ্দিক। ডঁর গরি হঅ, সুবহানাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। আঁরা তো জোহরর ফোন লারুয়া। কিয়াম গরি দিম না বা? বুঝো না মাত্র দিতারা। একজনে হইয়ে দে, আরগুনে হদ্দে উজু কিয়াম গরি দিম, আঁরা যাইম। কিয়াম গরি দিম মা? আত তুলি হন ফরিবো। তইলে এক্কানা মহব্বত গরি হয়েকবার দুরূদ শরীফ ফরো। এ কলব ইয়ান জামারে গিয়ে তো। ওই দা ব্যবহার ন গইত্তে ন গইত্তে জামারে আইদার হারা ইয়াত ফোন ন লাগতো, আল্লাহ খোদা হারা রাইত দিন 24 ঘন্টা মোবাইল চিবি গান নাচ গান চাইতে লাইগ্যো দে। এডে আর খোদা রসুল গম ন লার। জিকির গরো, হাসবি রব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। সবাই, আসমান বলে এক আল্লাহ, সবাই, সবাই, আসমান বলে, জমিন বলে, আসমান বলে, জমিন বলে, ও ভাই আরশ বলে, ও ভাই আরশ বলে, আমরা সবাই বলি এক আল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। বড় গরি হন, সুবহানাল্লাহ। নবী অলর ফরে সবচাইতে মর্যাদাবান নবীর সাহাবায়ে কেরাম। সাহাবায়ে কেরামর ভিতর যিবা এক নম্বর, ইবা অইল দে আবু বকর সিদ্দিক। ইমামে বুখারী ইয়ান প্রমাণ গইজ্জে বুখারী শরীফত। অনে বুখারী শরীফ মানিবেন না ন মানিবেন? এই জন্য মাত্র মান ফরিবো না ন ফরিবো? যিবা কোরআনর ফরে আসাহুল কুতুব বাদা কিতাবিল্লাহ। সমস্ত মুহাদ্দিস মুফাসসিরে যে মানি লইয়ে দে, কোরআনর ফরে যিবা সহিহ হাদিসর কিতাব নবীয়ে কবুল গইজ্জে। এবং এন ইমাম বুখারী হদ্দে, বুখারী শরীফত যেদুগ্গুন হাদিস লেইক্যি, প্রত্যেকটা হাদিস লেখিবার আগে আঁই নবীর লই সরাসরি দিদার গরি হতা হই লেইক্যি দি। এতবার নবীরে খাবত দেইক্কি, এতবার নবীর লই, এতাইন লেইক্কি তো মদিনা শরীফ। এই মদিনা শরীফ ইমাম বুখারী এক্কান মসজিদ এহনো আছে মদিনা, এই আঁর নবীর রওজার পাশে। সুবহানাল্লাহ। আঁই এই 30 দিন আগে জিয়ারত গইজ্জি ইয়ানর, 1.5 মাসর সফরত, মসজিদ ইয়ানত, ইমাম বুখারীর মসজিদ। আল্লাহ অনরারে সাহাবার লাই তৌফিক দেউক, আমিন। তইলে সাহাবা অলর মর্যাদা নবী অলর ফরে। তে আঁর নবীয়ে কি হঅর উনো? আঁই নবী অইলাম দে আঁর সাহাবা অলর লাই নিরাপত্তা। অনরা ভালা গরি খিয়াল গইজ্জো। আঁই কোরআন, আঁরে সময় দিয়ে দে মাত্র 1 ঘন্টা। নইলে আঁই উগ্গো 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 কোরআনর আয়াত, হন ফিষ্টেত, হন সুরত, উগ্গো উগ্গো গরি হইতাম। এইল্লা বিশদ আলোচনা গরিবার সময় আঁরে ন দে, এতল্লাই তাড়াতাড়ি হই যাইর গই। আর নাই কোরআন শরীফও আছে, আর কিতাবও আছে, আঁই দুনুও অদ্দিয়ে রান্নি, সুন্দর গরি হইতাম আমরা। এদ্দুর বুঝো। নবীয়ে হদ্দে, আঁই অইলাম দে আঁর সাহাবা অলর নিরাপত্তা স্বরূপ। ওই হতা খিয়াল ন গইল্লে ইমান নষ্ট অই যাইবো। আঁই নবী যেত্তে দুনিয়াত্তু যাইয়ুম গই, নিরাপত্তা লই ফেলাইলে আক্রমণ অয় না ন অয়? তই নবীয়ে হদ্দে, আঁই যেত্তে যাইয়ুম গই, আঁর সাহাবা ভিতর নিরাপত্তা উডি যাইবো। ইতারা ভিতর কিছু মতবিরোধ দেহা যাইবো, খবরদার তোঁয়ারা ইনার ভিতর আর ন দিয়ো। এসো না মাত্র দে। ওডাইন ওয়াজ গরদ্দে, গদিরে খুম গরদ্দে, কোরআন হাদিস ফরস নি ভালা গরি, উগ্গোত্তো তো লেহাফরা নাই। এনে শাহজাদা সাজিয়েরে গদিরে খুম গরদ্দে, আউযুবিল্লাহ ফরিত ন জানে, বিসমিল্লাহ ফরিত ন জানে। নবীয়ে কি কইয়ে আগে ভালা গরি চা। নবীয়ে কদ্দে, খবরদার, আঁই যেত্তে আঁর সাহাবার নিরাপত্তা, আঁই যনর ফরে আঁর সাহাবার ভিতর কিছু মতবিরোধ দেহা যাইবো, এডে তোঁয়ারা নাক ন গলাইবে। নবীয়ে কই দিয়ে, তই তুই এডে কিল্লা নাক গলাই দিয়দ্দে? গলার না ন গলার? কয় দে আমিরে মুয়াবিয়ার লই, আমিরে মুয়াবিয়া রাদিয়াল্লাহু আনহুর লই, মৌলা আলী শেরে খোদা রাদিয়াল্লাহু আনহুর লই যুদ্ধ অইয়ে। তোরে এডে আত দিবার লাই মানা গইজ্জে ওডা নবীয়ে। তোরে আত দিবার লাই? এই জন্য মতো আত দিবার লাই? বাংলাদেশর মধ্যে স্বাধীন রাষ্ট্র, তুঁই যেডে মনে হয় যাইত ফারিবে না ন ফারিবে? মাতো, ন ফারিবে না? কিন্তু ক্যান্টনমেন্টত ঢুকিত ফারিবে না? ইয়ান তো স্বাধীন রাষ্ট্রর এক্কান জাগা। এডে ক্যান্টনমেন্টত যাইত ফারিবে না? সরকারে হয়তো খবরদার যাইত দিনু, তুই স্বাধীন রাষ্ট্রর মানুষ অইলে, ইয়ান রেস্ট্রিকশন এরিয়া। এডে ভিতর বেগ্গুনর প্রবেশ নিষেধ। নবীয়ে হদ্দে, খবরদার, আঁর সাহাবার ভিতর কি অইয়ে, তোরা এডে ভিতর নাক ন গলাবি, এডে ন গলাবি, এডে আত ন দিবি। ইতে এডে আত গলাই দিয়ে। তইলে ইতে ইয়া বেয়াদব্বি গরে না ন গরে? হার লয় গরে? তো নবীর লয়, হঅ না। তো নবীর লয় যে বেয়াদব্বি গরে, ইসলামর নাম দিয়েরে, এইল্লা হদুন দল আছে না নাই? শিয়া, মুতাজিলা, কাদিয়ানি, আহলে হাদিস, আহলে হদিস, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, এইল্লা হতে হতে নবীয়ে 73 গো। গৌসে পাক শাহেনশাহে বাগদাদে গুনিয়াতুত তালেবিন কিতাবর ভিতর এই 73 ফেরকা উগ্গোত্তুন হউয়া বাইরিনি, এইল্লা আরো বউত ফেরকা বেগ্গুন আঁরারে সতর্ক গরি দিয়ে। এই গৌসে পাকে যেন সতর্ক গইজ্জে, আজিয়া 1500 বছর ফরে শাহেনশাহে সিরকোটি আইয়েরে আঁরারে সতর্ক গরি হদ্দে, খবরদার বাতেল ফেরকোঁ সে বচো। নাম ধরি ন হয়, বাতেল ফেরকা 72 গো বেগ্গুনত্তুন বাঁইচতো গই। হইয়ে নে? এই জন্য মাতে হইয়ে নে? এতল্লাই সাবধান, আওলাদে রসুলে যিয়ান হইয়ে, আঁরা ইয়ান মাইন্নুম দে। নবীয়ে হদ্দে, আঁই অইলাম দে সাহাবা অলর নিরাপত্তা। আর সাহাবায়ে কেরাম অইলদে আঁর উম্মতর নিরাপত্তা। আঁর উম্মতর নিরাপত্তা। কিয়ামতর আগদি আসমানর মধ্যে যেদুক্কুন তারা দেইখতে লাইগ্গো, তারা ইউন ন থাইবো, আসমান ধ্বংস গরিবো দে আল্লায়। কি গরিবো দে? আসমান ধ্বংস গরিবো। তই আঁর নবী হদ্দে, আসহাবি কান নুজুম, আসমানর তারা যাইলেগো যেন আসমান ধ্বংস গরিবো কিয়ামতর দিন, আঁর সাহাবা অল তোঁয়ারাল্লা আসমানর তারার ডইল্যা। সুবহানাল্লাহ কও না। আঁর সাহাবা যেত্তে যাইবো গই, মানুষর ভিতর মতভেদ শুরু অইবো। কি শুরু অইবো? মানুষর ভিতর মতভেদ মাইনি বেদাত চালু অইবো, শিরিক চালু অইবো, বিভিন্ন ধরনর জঘন্য গুনার হাম চালু অইবো, সুদ, ঘুষ, মদ, জেনা, মারামারি, হাডাহাডি, চুরি, ডাকাতি, বদমাইশি, ব্যভিচার। আঁর নবীয়ে 1500 বছর আগে যেইল্লা হইয়্যে, এনে অক্ষরে অক্ষরে অর না ন অর হঅ চাই। এতাল্লাই সাহাবায়ে কেরামর এডে আত ন গলাইয়্যো, নাক ন গলাইয়্যো। একজন সাহাবা যারা নবীরে দেইক্যে, আঁর নবীয়ে হঅদ্দে, আঁরে যে দেইক্যে ইমানর সঙ্গে, ইবারে হনদিন জাহান্নামর আগুনে ন জ্বলাইবো। তই হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু, ইবা আঁর নবীরে দেইক্যে না ন দেহে? আঁর ছোড ভাই মিনহাজ, ইন তো আঁর ফেডর ফোয়ার ডইল্যা। নতুন আল্লায় দিলে ওয়াজ গরেদ্দে বড় সুন্দর ভাষায়। ইবা কিছু কিছু অনরারে হইয়্যে, খবরদার, ইয়া হদুন দেইবা দে মিলাদ, কিয়াম, সালাতু সালাম, মাজার বেগ্গিন আছে। আল্লার নবীর সাহাবা হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু গাইল দেদ্দে আছে না নাই? এইল্যা বেয়াদব বাইরি দে, এইনত্তুন সতর্ক গরিবাল্লাই গাউসিয়া কমিটির ভাই অলে মুহররমর হারামত মাস মধ্যে মাহফিল দিয়েরে, অনরার ইমান রক্ষা গরিবাল্লাই মাহফিল আয়োজন গইজ্যে দে, যাতে ঠিকে দেদ্দে ঠিকে ঠিকে বাতেল ফেরকা ঢুকিত ন ফারিবাল্লাই। আল্লায় কবুল গরক, আমিন হঅ। হনো সাহাবারে গালি দিত ফারিবা না? আঁর নবীয়ে হঅদ্দে উম্মত, যুদি দেহ দে দাড়িওয়ালা, টুপিওয়ালা, টুপি নাই, দাড়িও নাই, আঁর সাহাবারে গাইল দের। ইয়া দের না ন দের? মোবাইল খুলিলে ফা যার না ন যার? বউত দরবারর শাহজাদা, আরামজাদায়ও নবীর আওলাদরে গাইল দেদ্দে আছে না নাই? ন মাতে কা ইতারা? আছে না? আঁর নবীয়ে হঅদ্দে তহন হইবে দে, লা'নাতুল্লাহি আলা শাররিকুম। তোঁয়ারা তুঁই বুইজ্জো না দূর, আরবি হইয়্যে দে নবীয়ে। আঁর নবীয়ে হঅদ্দে, উম্মত, আখেরি জামানাত যেত্তে দেইবা দে আঁর সাহাবারে গাইল দের। নাউজুবিল্লাহ ন হইবে? নবীয়ে জানে না ন জানে? ইয়ান নবীর এলমে গাইবর প্রমাণ। 1500 বছর ফরে নবীর সাহাবারে গাইল দিবো দে, ইয়ান নবীয়ে জানে, এতল্লাই হঅদ্দে, তোঁয়ারা যেত্তে দেইবা দে আঁর সাহাবীরে গাইল দের, তহন তোঁয়ারা হইবা দে, লা'নাতুল্লাহি আলা শাররিকুম, তুই যে হারাফ হাম গরর, এই হারাফর মধ্যে খোদার লানত, কিন্তু হনো ইমানদাররে লানত দিয়ন জায়েজ নাই। এতল্লাই নবীর আওলাদরে, সাহাবায়ে কেরামরে গাইল দিতে দেখিলি, ইবা নামাজ ফইল্লেও লানত দিয়ন জায়েজ, ইবা রোজা রাইলেও লানত দিয়ন জায়েজ, ইবা হজ গইল্লেও লানত দিয়ন জায়েজ, ইবা মৌলভী অইলেও লানত দিয়ন জায়েজ, ইবা শাহজাদা আরামজাদা অইলেও লানত দিয়ন জায়েজ। ইবার নাম আহলে সুন্নাত ওয়াল জামাত, একমাত্র ফেরকায়ে নাজিয়া, নাজাত প্রাপ্ত দল। বাস, আঁর ওয়াজ শেষ। এক্কান হতা রই গেইয়্যে, সাহাবা অলে নবীর আওলাদরে কেনগরি মহব্বত গইজ্যে, ইয়ান হইয়্যুম না ওয়া? 10 মিনিটর ভুতর, 10 মিনিট লাইগবো না, হইয়্যুম না? আর অনরা বিরক্ত অইলে হইবো দে, ওডা হত্তুন স্পিকার চাক্কাগুন লাগাই দিয়ে ডগর ডগর গরের, আঁরে আবার গাইল দিবো। এলাকা কাদুর শরীফ পড়ো। মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। জলওয়াগর হো বজমাল বকমাল, জলওয়াগর হো বেনজির বেমিসাল, মারহাবা ইয়া। আঁর নবীর এন্তেকালর ফরে হযরত আবু বকর সিদ্দিক মসজিদে নববী শরীফর মিম্বরত থিয়াইয়েরে খুতবা দের। কি দেদ্দে? মিম্বর ইবা এখনো আছে, যে মিম্বরর মধ্যে নবী অদ্দে সিদ্দিক আকবর খুতবা দিতো, কিন্তু এখন সৌদি সরকার ইবার মধ্যে ন দি, তারা আলাদা মিম্বর বানাইয়্যে। নবী অদ্দে সাহাবা যিবা দিতো, মিম্বর ইবা রাই দিয়ে রিয়াজুল জান্নার ভুতর। ইবা রাই দিয়ে মিম্বর ইবা এখনো আছে। আল্লায় যারা দেইক্যুন, আল্লায় আরেকবার যাইবাল্লাই তৌফিক দিয়ক। যারা ন দেহ, নবী যিত থিয়াই নামাজ ফরাইয়্যে রিয়াজুল জান্নাত, মেহরাবে রসুল, মেহরাব, মিম্বরে রসুল, ইনরে আল্লায় একবার অইলেও হোয়ালর চোগে চাইবাল্লাই তৌফিক দিয়ক, আমিন হঅ না। আরো বড় গরি হঅ না, আমিন। যাইলে হইত ফারিবা হন নিয়ামত, রিয়াজুল জান্নাত ঢুকিলে হইত ফারিবা দে, আঁচা আঁচা জান্নাত, সুবহানাল্লাহ হন। আজো কেন বিলম্ব মোর দয়াল নবীর জিয়ারত। হয় না ন হয়? আজো কেন বিলম্ব মোর, আজো কেন বিলম্ব। ভ্রমণ, দয়াল নবীর জিয়ারত, গেলে বুঝবা মদিনাটা আসলে জান্নাত, গেলে বুঝবা মদিনাটা আসলে জান্নাত। এহন বুইজ্জো ন? যাইলে হইত ফারিবা দে। পৃথিবীত হনো শহররে নিউ ইয়র্ক বানাইয়ে দে, বেলজিয়াম বানাইয়ে দে, কোটি কোটি ডলার দি। হনো বেডির ফুতে জন্নাত হইত ন ফারে। একজন জাতে হইয়ে দে, মা বাইনা বাইতি ওয়া মিম্বরি রিয়াজুল জান্নাহ। আঁর ঘর উত্তর আঁর মিম্বরর মইধ্যে ইয়ান এই বেহেস্ত। বড় গরি হও, সুবহানাল্লাহ। এই জাগার মেডি ইন জিবরাইলে মাথা ভুতুর গরি আনিয়েরে জমিনত রাইক্যে বুলি হঅ দে বেহেস্তত্তুন, সুবহানাল্লাহ হঅ না। চাইতে মনে ন হর? রিয়াজুল জান্নাত ঢুইকতে মনে ন হর না? আঁরা দোয়া গইজ্জুম দে আল্লায় আঁরারে বছরে চাইর ফাঁচ বার ঢুকিবার তৌফিক দে রিয়াজুল জান্নাত। মওতর আগ ফইয্যন্ত আল্লায় তৌফিক দে ফান এক্কানা দোয়া গরিবেন, অনরা গরিবেন নি? এক্কানা মওতান যাতে মদিনাত মরিত ফারি। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে। আমিন হঅ না বা। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, মরণকালে দেখাই দিও নবী মুহাম্মদ রসুল। আল্লাহ করো রে কবুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, সে নামের উসিলায় দোয়া করো রে কবুল, আল্লাহ করো হে কবুল। মারহাবা ইয়া। অনরার মসজিদর মইধ্যে খতিব সাবে মিম্বরত থিয়াই খুতবা দিলে সভাপতির, মসজিদর মতোয়াল্লির ফোয়ায় যাইয়েরে লামাই দিত ফারিবো না? মাতো না, ফারিবো না? সিদ্দিকে আকবর খুতবা দের, ইমামে হাসান, ইমামে হুসাইন গুরা ফোয়া খেলা হার, মদিনা শরীফ বাদ দি গলির মইধ্যে খেলা হার, ধুলা বালু। হঠাৎ গরি গুরা গুরা মাসুম, কিয়ো শিখাই ন দে, গুরা বাচ্চার গুরা হতা আরি। আইস্যে মিম্বরর সামনে। আইয়েরে হঅ দে, ও আবু বকর। সুবহানাল্লাহ হন। মানে হঅ দে, নবীর নাতি দুনুয়ে হঅ দে। ও, আজ গুরা গুরা বুলি হঅর কিতা বলে, হাতে গুরা গুরা। কিয়ো শিখাই ন দে। বাচ্চা সুলভ আচরণ। ও আবু বকর, ইবা আঁর নানার মিম্বর, আঁর নানা ইবা থিয়াই থিয়াইয়েরে খুতবা দিতো দে। তুঁই আঁর নানার মিম্বরত্তুন লামি তোঁয়ার বাফর মিম্বরত যঅ গই। আল্লাহু আকবর ন হইবে? সাহাবা অক্কলে নিজর আওলাদরে কেনগরি ভালোবাসি চঅ। আচ্ছা, হনো রাষ্ট্রনায়করে, গোডা পৃথিবী এতে শাসন গরেদ্দে সিদ্দিক আকবর খলিফা, বাদশা। বাংলা ভাষাত হইতে বাদশা খলিফা প্রথা আছিল, ইবার হতায় গোডা দুনিয়া চলেদ্দে। ইবারে হঅদ্দে ইমাম হাসান আর হুসাইন রাদিয়াল্লাহু আনহুমা, ইবা আঁর নানার মিম্বর, লামো, তোঁয়ার বাফর মিম্বরত যঅ। ইবা মিডির মিডির আঁসের। সুবহানাল্লাহ ন হঅদ্দে। মিম্বরর মইধ্যে কি রেদ্দে? আঁসের। মিডির মিডির আঁসে। খুতবা শেষ গরি, খুতবা শেষ গরি সাহাবা অক্কলে হঅদ্দে, ও, এই গুরা বাচ্চা দুনু এইল্লা হতা কেনে হইল? ইবা সিদ্দিক আকবর গুরা উগ্গা। আঁরা বেগ্গুন ইবারে তাজিম গরি। ও ইবারে আঁর রসুলে দেখিয়ে দে। ইবার শানত এইল্লা হতা হইয়ে দে, গুরা ফোয়া দুনু এহন কেন অইবো হইত ন ফারে। সিদ্দিকে আকবর লাইম্মি, লামিয়েরে দুনুরে বুকুত লইয়্যি। আল্লাহু আকবর হন। আঁর ভাই অল, আঁরে হইতে হইয়ে দে, নবীর সাহাবা অলে আঁর নবীর আওলাদ অলরে কেনগরি মহব্বত গইজ্জে। বেড়াই ধরি চুমো দি হদ্দে, ও নবীর নাতি, আঁই আবু বকর তো আবু বকর ন অইতাম, তোঁয়ার ঘরর উছিলায় অই দিয়ে না। আঁই সিদ্দিক ন অইতাম, সিদ্দিক অই দিয়ে তোঁয়ার উছিলায়, তোঁয়ার উছিলায়, তোঁয়ার নানা জানর উছিলায়। সুবহানাল্লাহ হঅ না। ও হুসাইন, আঁর বাফর হনো মিম্বর নাই, আঁর দাদার হনো মিম্বর নাই। ইবা তোঁয়ার নানা জান মদিনাওয়ালার নবীর মিম্বর, যিবার হায়ে আঁই আবু বকর সিদ্দিক পাগল অই গেইয়ি গই। ও হুসাইন, আঁরা হডে যাইয়ুম? আঁরার বাফর হনো মিম্বর নাই, আঁর বংশর হনো মিম্বর নাই। ইবা তোঁয়ার সদকায় ফাই দে, তোঁয়ারা হইলে উইট্টুম, তোঁয়ারা হইলে লাইম্মুম। ইবা তো তোঁয়ার মিম্বর, তোঁয়ার মিম্বর, তোঁয়ার দিয়ো দে আঁই আবু বকর বসি দি, আঁর বাফর দিন্না হনো মিম্বর নাই। এইল্লা গরি মহব্বত গইজ্জে দে সিদ্দিক আকবরে ইমাম হাসান হুসাইন, এইল্লা হইলে ফজর অই যাইবো আল্লাহ দিলে। ফারুকে আজমে, ফারুকে আজমে মাদায়েন জয় গরিয়েরে মদিনা শরীফ আইয়েরে চাদর বিছাইয়েরে মাইনষরে টিঁয়া দের, গনিমতর মাল, চাদর বিছাইয়ে মদিনা শরীফর বারান্দাত, মসজিদে নববীর বারান্দাত চাদর বিছাইয়ে। ইমাম হাসান আইস্যে, হয় দে আঁরগুন দিয়ো। 1000 দেরহাম দিয়ে। হ হাজার? নবীর নাতিরে কেন গরি বলছো? হ হাজার? 1000। কিছুক্ষণ পরে আমার নবীর নাতি হোসাইন, সুলতানে কারবালা, ইবা আইস্যে। ও ফারুকে আজম, আঁরগিন দিয়ো। ইবারে 1000 দিয়ে। হ হাজার? ইমাম হাসানরে হ হাজার? হোসাইনরে, রাদিয়াল্লাহু তাআলা আনহুমা। দোনোজনরে 2000 দিয়ে। এবার আইস্যে দে হযরতে আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহুমা, বাদশার ফোয়া, অর্থাৎ ওমরর বেটা। হন আইস্যে দে? আঁরার দেশর মধ্যে স্বজনপ্রীতি হারে হয়? এহন তো হইলে নিচুর হরবি অইতে আগার হরবি পর্যন্ত হবর অই যাইবো গই। স্বজনপ্রীতি, চাই চাই চরি ঢুকর দে হন্নু। মামাতো ভাই, খালতো ভাই, ফুতু ভাই, মেধা গরিব মাইনষর ফোয়া ফাশ গইজ্জে দে, ইতে মেধা তাইলেও বাদ ফরি যার, মামাতো ভাই, তালতো ভাই, কেনে কেনে গলর গুই বহলম বেকওয়াইশ্যে, অয় না ন হঅ না? ইঞ্জিনিয়ার, এন বিল্ডিং বানার দে 13 দিন বাদে 14 দিনর মধ্যে ভাঙি ফরি যার, বহলম ইঞ্জিনিয়ার দে এরি। ব্রিজ ভাঙি যার গুই বাঁশ গলাই দিয়ে দে। এসে নজর দে। কি গলাই দিয়ে দে? বাঁশ গলাই দিয়ে দে। ওই 2 নম্বরি লেহাপড়া গলাই দে, মেধা অল তো বাদ দি ফেলি। বাদশার ফোয়া আইস্যে আব্দুল্লাহ, ওমরর বেটা। আব্বা আঁরে দিয়ো। 500 দেরহাম দিয়ে। 500 দেরহাম। নবীর নাতিরে হট্টা? ওই নতে গাইতো নবী। আঁকা বড় গরি হঅ না। হ হাজার এই দুইজনরে, নিজর ফোয়ারে, আঁরার গুন অইলে নিজর ফোয়ারে হট্টা দিবো? এডে হন হিসাব তাইবো না? ব্ল্যাঙ্ক চেক হয় দে না, ও ফুত ধর, আছে, এডে আঁই জমা গরি রাখি, যা মনে হয় লই যাগই, লইয়েরে কক্সবাজার যাগই, এডে গইজ্জা গই ফারত যাইয়েরে সাগরত। হইবো না ন হইবো? আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু আনহু বাদশার ফোয়া, ইবারে দিয়ে দে হট্টা? আব্দুল্লাহ হদ্দে, আব্বা, অনে ইয়ান কি কাম গইল্লেন? আঁই যেত্তে হায়াতুন নবীর লই যুদ্ধর মাঠর মধ্যে তলোয়ার দি যুদ্ধ গরির, এত্তে ইমাম হাসান হোসাইনে মেডির মধ্যে খেলা হার। মনে হদ্দে, ওমরর বেটায় হদ্দে, অনে আঁরে হইল্লে টিঁয়া দিলেন, ইতারা দিলেন 1000, আঁরে 500। আঁই যেত্তে যুদ্ধ গরির নবীর ফোয়ারে, এত্তে ফোয়া দুনুয়া মেডির মধ্যে কি দে? খেলা হার। তই হযরতে ওমরে হদ্দে, ও ফুত, ইতারা গুরা হালে খেলা হাইয়েন ন চাইয়ো। ইতারার নানা অইলো দে সৈয়দুল আম্বিয়া। আগে এইল্লে বংশ তৈয়ার গরো, এইল্লে আগে নিসবত সম্পর্ক দাহো চাই তোমাত্তে কি আছে? ইবা অইলো দে ইমামুল আম্বিয়ার নাতি। সুবহানাল্লাহ হঅ না। ইবা অইলো দে খাতুনে জান্নাতর ফোয়া। সুবহানাল্লাহ ন হদ্দে। ইবা অইলো দে বিশ্বর সর্বশ্রেষ্ঠ নারী খদিজাতুল কুবরার নাতি। দেহা দে, ইবা অইলো দে জাফর তৈয়ার চাচা, যিবা দুনিয়ার শহীদ অনর সাথে সাথে বেহেস্তর মধ্যে ফাঁক দিয়েরে উড়েদ্দে নবীয়ে মসজিদর মিম্বরত তাই দেইক্যে দে। আল্লাহু আকবার ন হদ্দে। হইক্কে হইতাম ওয়াজ অনরারে আঁই, ডানে হইলে বামে যার গুই। ইবা চাচা শহীদ অইয়্যে, আর নবীয়ে দেহেদ্দে জাফর তৈয়ার ফাঁক লাগাইয়েরে বেহেস্তর মইধ্যে উড়ের, আইজো দাফন ন গরে, লাশ ফরি রইয়্যে জঙ্গে মুতার মইধ্যে, আর নবীরে সালাম দিয়ে দে, সালামর জোয়াব দিয়ে মিম্বরত বইয়েরে, সুবহানাল্লাহ। আর নবীয়ে মসজিদর মিম্বরত দি মুতার যুদ্ধ, হযরতে জাফর, মৌলা আলী শেরে খোদার ভাই, ইবা শহীদ অই গিয়্যে, ইবার এক্কান তলোয়ার দি ডেন আত বাম আত দুনুয়ান ফালাই দিয়্যে, আর কাফের অলরে, শহীদ অল এন্তেকালর সাথে সাথে জন্নাতত যায়গই। আঁরা মইল্লে কবরত দিবো, হিসাব নিকাশর ফরে জন্নাতত দিবো, কিন্তু শহীদ অল সরাসরি জন্নাতত যায়গই শহীদ অনর সাথে সাথে। তই নবীয়ে হদ্দে, আঁই সালাম দি দি, সালামর জোয়াব তোঁয়ারা সালাম ন দিয়ো। আঁর জাফর বেহেস্তর মইধ্যে ফাঁক দিয়েরে উড়েদ্দে, আঁরে সালাম দি, আঁই জোয়াব দি দি, সুবহানাল্লাহ। তই নিজর ফোয়ারে হদ্দে, নিজর ফোয়ারে হদ্দে, তুঁই জাফর তৈয়ারর মতো তোঁয়ার উগ্গো চাচা দাহো। ইতারার নিসবত, ইতারার বংশ, 1000 দিলে নয়, ইতারারে বিয়াগ্গিন দি ফেলাইলে তারপর হগা দে ইতুনু। এইল্লা গরি নবীর আওলাদরে নবীর সাহাবা অলে ভালোবাসি দে, সুবহানাল্লাহ। হদে আবু হুরায়রা, যিবা 6 লাখ হাদিস মুখস্থ আছিল, হ লাখ? আর আঁরাত্তে আইজো উগ্গো সনদ সহ, মতন সহ, সনদ মতন হারে হয় ইয়েন ন জানে মলই, আষ্টুয়ান মোটরসাইকেল দি আনন ফরে দে। এইল্লা 10 হাদিসও মুখস্থ নাই। বিশ্ববিখ্যাত মুহাদ্দিস আঁরা এডে লেখি দি, লিফলেটর মধ্যে লেখি দি। জিব্বা ন হাডিবো না আল্লাহ কিয়ামতর দিন আঁরার? জিব্বা ন হাডিবো না, যার সম্মান তারে যথাযথ দিন ন জাইল্লে? জিব্বা হাডিবা লাইবো আল্লাহ। 6 লাখ হাদিস আবু হুরায়রা মুখস্থ জাইনতো দে। ইবা ইমাম হোসেনরে হাঁদত লই মদিনার মধ্যে আঁডের। সুবহানাল্লাহ হঅ না। মদিনার মাইনষে হয় দে, আবু হুরায়রা, গোটা জীবনান নবীর প্রেমর মধ্যে হাডাই ফেলাইয়ো দে। তুঁই এই গুরা ফোয়া হোসাইনরে হাঁদত লই আঁইট্টা লাইগ্গো দে। হয় দে, ইমাম হোসাইন সম্পর্কে, নবীর আওলাদ সম্পর্কে আঁই যেতেক্কান জানি, তোঁয়ারা তেতেক্কান ন জানো। আঁই হোসাইনর সম্পর্কে যেতেক্কান জানি, ইন যুদি শুধু আঁই জানিয়েরে হাঁদত লই আঁডির দে না, তোঁয়ারা মদিনার মাইনষে যুদি এক ভাগ জাইনতা, হোসাইনর কদম মেডির মধ্যে ফরিবার লাই নইদ্দা। এইল্লা গরি নবীর আওলাদরে নবীর সাহাবা অলে ভালোবাসি। এহন হতা এক্কানা 2 মিনিট লাম্বা দরে, বেকষ্ট, মোর কষ্ট নইন। এই যে হাসান এবং হোসাইনরে 1000 গরি দিয়ে, নিজর ফোয়ারে 500 দিয়ে, এহন হবর ইয়ান যাইয়েরে হনে আলীরে হই দিয়ে। হারে হই দিয়ে? হদে ও আলী রাদিয়াল্লাহু আনহু, তোঁয়ার ফোয়া অলরে ফারুকে আজমে এন ইজ্জত গইজ্জে দে। হদে কি রকম? হদে ইবা নিজর ফোয়া, নিজর ফোয়া, বাদশার ফোয়া তো সব। ইবার ফোয়ারে দিয়ে দে 500, অনর ফোয়া অলরে দিয়ে দে 1000, 1000, 2000 দেরহাম। তো মৌলা আলী শেরে খোদা হদে নইদ্দুকা, হদে আঁই ফারুকে আজম সম্পর্কে উন্নি দি, আঁর নবীয়ে হদে, আঁর ওমর সিরাজে আহলিল জান্নাহ, জান্নাতি মানুষ অলর চেরাগ। ফারুকে আজম বলে জান্নাতি মানুষ অলর কি? চেরাগ, চেরাগ। জান্নাতত যেদুন মানুষ যাইবো তারা চেরাগ অইবো দে হন? আলোকবর্তিকা, আলো দেহন অইবো দে ফারুকে আজম জান্নাতত। এহন হতা ইয়ান আইয়েরে, ইমা হন উগ্গা আইয়েরে ফারুকে আজমরে লাগাই দিয়ে। এই শোনা মত দে। উগ্গা হদে ও ফারুকে আজম, তুঁই বলে সিরাজে আহলিল জান্নাহ। হদে হনে হইয়ে? হদে নবীর আওলাদ, নবীর আহলে বাইত, আলী রাদিয়াল্লাহু তাআলা আনহু, নবীর মাইয়া জামাইয়ে হইয়ে দে। হদে আচ্ছা, তোঁয়ারা উইন্নো না? হদে উন্নি। তহন ফারুকে আজমে মসনদত্তুন লামি, ঘরত্তুন চাইর ফাঁচ জন খোলাফা লই, অনর বন্ধু বান্ধব লই ফারুকে আজম, মৌলা আলী শেরে খোদার আইস্যি। আলী, অনে বলে হইয়ুন দে, আঁই বলে সিরাজে আহলিল জান্নাহ। সুবহানাল্লাহ হন। জান্নাতি অলর বাতি। হদে তুঁই হতা ইয়ান হাত্তে হইন্নো? হদে নবীয়ে হই দুন্নি। হদে তুঁই ইয়ান হাছা হদ্দে না? হদে হাছা হইদ্দি। হদে অইলে আঁরে এক্কান হাগজত লেখি দিয়ো। সুবহানাল্লাহ ন হদে? সুবহানাল্লাহ। হদে আঁরে ইয়ান হাগজত লেখি দিয়ো। আঁই দে সিরাজে আহলিল জান্নাহ নবীয়ে হইয়ে, এই হাদিসর রাবি অনে, অনে তো আর মিছা ন হইবেন, অনে শেরে খোদা, বেলায়েতর শাহেনশাহ অনে, অনে জবানেদি হইয়ুন দে হতা ইয়ান লেখি দিয়ন, হদে হলম দিয়ো। হলম লইয়্যি, তই লেহের, মা জামানা আলী, সুবহানাল্লাহ হঅ না। মৌলা আলী শেরে খোদা নিজর আতে লেহের দে, মৌলা আলী শেরে খোদার লেহা আঁই দেক্কি আতে হডে, দিল্লির জামে মসজিদর মধ্যে শেরে খোদার আতর লেহা কোরআন শরীফ আছে। হনদিন আজমির শরীফ যাইলে দিল্লি জামে মসজিদ লামিয়েরে চাইয়ো আছে, এডে হোনা দি এক্কান ঘরর মধ্যে। আজমির শরীফ গিয়ে দেখি আছে না? শেরে খোদা নিজর আতে লেক্কি দে কোরআন শরীফ। আঁই নিজে চাই আইস্যি। মদিনা শরীফ, মক্কা শরীফর মধ্যে ন ফাই, এডে 1400 বছর, 1200 বছর আগর কোরআন শরীফ আছে লেখা। কোরআন মিউজিয়ামর মধ্যে চাই আইস্যি। কিন্তু শেরে খোদার নিজর আতর লেখা কোরআন শরীফ দিল্লির জামে মসজিদর মধ্যে আছে, এতিয়ার সরকার অলে আইন্নি দে, তুর্কিত্তুন। তো নিজে লেখের, মা জামানা আলিয়ুন, হনে শেরে খোদা লেহের দে। আঁই এই হতার উম্মতি জামিনদার উদ্দি লেখি দিদ্দি, আঁর নবীয়ে হইয়ে দে, ইন্না ওমর রাদিয়াল্লাহু তাআলা আনহু সিরাজ আহলিল জান্নাহ, নিচুদি আলীয়ে সাইন গরি দিয়ে। ও না, এই হতা জামিন অইলাম দে, নবীর মুখে হই দায় উন্নি দি, হযরতে ফারুকে আজম, ইবা জান্নাতি মানুষ অলর আলোকবর্তিকা বাতি। ফারুকে আজম হাগজ ইয়ান লই চুম দের, সুবহানাল্লাহ হঅ না। কি দের দে? চুম দের, বুকুত লাগার, মাথাত লই, বড় যত্ন সহকারে ঘরত আইস্যি। ঘরত আই ফোয়াছারে ডাকি হদ্দে, ও ফুত, আঁই যেদিন না শহীদ অইয়ুম, ইবা শহীদ অইবো, শহীদ অইয়্যে মদিনা শরীফ নবীর মিম্বরর মধ্যে নমাজ ফরাদ্দে মেহরাবত, এডে শহীদ গইজ্জে দে আরেক কথা। এই মাসর 26 তারিখ, জিলহজর 26 তারিখ শহীদ অইয়্যে, মহরমর 1 তারিখ ইবা এন্তেকাল অইয়্যে, আঘাতপ্রাপ্ত অইয়্যে। আবু লুলু বুলি এক মুনাফেকে ফজরর নমাজ ফরাদ্দে তলোয়ার মারি দিয়ে দে, তলোয়ার মারি ধাই যাইবার সমত 14 জন সাহাবীরে আহত গইজ্জে, ছজন মসজিদে নববী শরীফর সাথে সাথে এন্তেকাল অই গিয়ে। একজন ইরাকি মাইনষে হঅর দি মুচড়ি তারে ধইজ্জে, নিজে নিজে তলোয়ার মারি আত্মহত্যা গইজ্জে। ফারুকে আজমরে যিবা শহীদ গইজ্জে এই মুনাফেক। এই মাসর, জিলহজ মাসর 26 তারিখ আঘাতপ্রাপ্ত, মহরমর 1 তারিখ শহীদ অইয়্যে। এডে আর বউত কিছু আছে কথা। যাক, আঁর কথা শেষ। ফারুকে আজমে হদ্দে ফরিবাররে, আঁই যেদিন নে মারা যাইয়ুম, আঁর ওসিয়ত অইল দে, আঁরে গোসল গাসল দিয়া যেত্তে কাফন ফরাইবা, কাফনর ভুতুর শেরে খোদায় লেখি দিয়ে দে লেখা ইয়ান আঁর সিনার ভুতুর, কাফনর ভুতুর ঢুকাই দিবা। এবার অনরা বই বই চিন্তা গরিবেন দে, নবীর আওলাদরে, নবীর ফরিবাররে সাহাবা অলে হইল্লা ভালোবাসে। আঁরে ফোয়ালে দুয়া বিষয় দিয়্যে, বিষয়র বাদ দি কিছু হতা হই, বিষয়র মধ্যে থোড়া হতা হই। আঁই বাজি উগ্গা গুরা মানুষ, হনইল্লা এলম হালম নাই। আঁর হুজুর মুর্শিদে আজমর দোয়া লই, আঁর শাহেনশাহ সিরিকোটর তৈয়ব শাহ হুজুর কেবলা, যে গাউসিয়া কমিটি গইজ্জে, আঁই ক্লাস 6-অর ছাত্র, রাউজান, 86 সালর মধ্যে হুজুর আঁর গালর মধ্যে উগ্গা ফু দিয়্যে। এই ফইজ্জন্ত হুজুর ফু ইবা হাইয়রে চলির, আল্লায় চলার। 86 সালত হ বছর অইয়্যে অনরা হিসাব গরন গই। তাঁই গুরা মাইকর সামনে আনি তিয়া গরাই দিয়ে, উগ্গা চেয়ার ফইজ্জে, হুজুর আঁরে গালর মধ্যে উগ্গা ফু দিয়্যে। হনো এলম হালাম নাই, এই ইন গরিয়েরে হনো মতে চলির, আল্লায় চলার, অনরার দোয়ায়, আল্লার হাছে শুকুরিয়ে। ধন, দৌলত, নিয়ামত বড় জিনিস ন। দুনিয়ার যিন বাছা বাছা নিয়ামত ইন বেন আল্লায় আঁরে দান গইজ্জে, আঁই মনে গরি দি। আল্লাহু আকবার হঅ। আঁর হুজুর কেবলা সদকা আয়াতাল্লাহ হইদ্দে, গাউসিয়া কমিটি ধরি থাইবে, গাউসিয়া কমিটি মহব্বত গরিবে, তোঁয়ার আশা ফুরা অই যাইবো, দুঃখ দূর অই যাইবো, ব্যথা বেদনা দূর অই যাইবো, আল্লায় নিয়ামত দান গরিবো। আল্লার হাছে আর হনো আশা নাই। দুয়া ফোয়াছা আছে, ইনশাআল্লাহ মানুষর মতো মানুষ আলেম অইত ফারে ফান, দোয়া গরিবেন। লেহাফরা গরনত আছে, আল্লায় যাতে আলেম বানায়, জামিয়া ছাত্র হিসাবে আছে, আল্লায় কবুল গরে ফান দোয়া গরিবেন। আঁই গুনাগার, অনরার লাই বুলি দোয়া গইজ্জুম। আঁর গাউসিয়া কমিটির ভাই যারা আজিয়া এই 10 দিন ব্যাপী মাহফিল গইজ্জে, ইয়ান কি এই বছর শেষ না কিয়ামত ফইজ্জন্ত জারি রাখবেন? আত তুলি হন না। আরো বড় গরি হন দরকার আছে না? এই এলাকারে যদি অনরা বেঈমান মুক্ত, নবী যুক্ত রাখতে চন, গাউসিয়া কমিটির বিকল্প নাই, আহলে সুন্নাত জামাতর বিকল্প নাই। আওলাদ রসুল দামান ধরিতে আইবা, আওলাদ রসুল ধরিতে আইবা। দুনিয়ার হনো কেউ তোঁয়ারে আজিয়া বেঈমান গরিত ফাইত্তো নু। আল্লায় কবুল গরক, আমিন। আল্লাহ, গাউসিয়া কমিটি বাংলাদেশ দক্ষিণ ছনহরা 15 নং ইউনিয়ন শাখা ইউনিট শাখার ব্যবস্থাপনায় 10 দিন ব্যাপী সুলতানে কারবালা, শুহাদায়ে কারবালার মাহফিল। আল্লাহ, ভাইয়েরা প্রায় 6 মাস থেকে কষ্ট, শ্রম, মেধা, মনন। আল্লাহ, হাজার হাজার ভাইদের উপস্থিতি, প্রবাসী ভাইরা টাকা পাঠিয়েছেন। আল্লাহ, ব্যবসায়ী ভাইরা, চাকুরিজীবী ভাইরা, টিচার মুরব্বীরা, আল্লাহ, আমার হাজি সাহেবরা, পর্দার আড়ালে মা বোনেরা, যুবক ভাইরা, ছোট ছোট মাসুম বাচ্চারা আপন আপন স্থান থেকে সাহায্য সহযোগিতার হাত বাড়িয়ে দিয়ে আল্লাহ, আজকে প্রথম দিন মাহফিল আয়োজন করেছেন। কত সুন্দর প্যান্ডেল, লাইটিং, মাইকিং। আল্লাহ, আন্তর্জাতিক মানের এই শাহাদাতি কারবালা মাহফিল আজকে সূচনা করলাম। মেহেরবানি করে মিলাদ ও কিয়াম, সালাতু সালাম, আল্লাহ, আমরা যা কিছু আদায় করলাম আপনার শাহী দরবারে কবুল আর মঞ্জুর করে নাও। আল্লাহ, এগুলার সওয়াব কোটি গুণ বৃদ্ধি করে সৈয়দুল কুল, হাদিউস সুবুল, সরওয়ারে মদিনা, সুরুর কলব সিনা, আপনার হাবিবের কদমে পাকে সোনার মদিনায় পৌঁছিয়ে দিন। সমস্ত আম্বিয়ায়ে কেরাম, সাহাবায়ে কেরাম, উহুদ, বদর, খন্দক, ময়দানে কারবালা, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর সাথে যারা শাহাদত বরণ করে রক্তের বিনিময়ে ইসলামকে জিন্দা করেছেন, আল্লাহ, সমস্ত শুহাদায়ে কেরামের মাজারে পাকে বখশিশ করে দাও। আল্লাহ, তাবেঈন, আজওয়াজ মুতাহহারাত রাসূলিল্লাহ, আনসার রাসূলিল্লাহ, মুহাজিরিন রাসূলিল্লাহ, আল্লাহ, আপনার আওলাদে পাক আহলে বাইত রাসূল যারা যেখানে শহীদ হয়েছেন, উহুদ, বদর, খন্দক, ময়দানে কারবালা, জান্নাতুল বকি, মুআল্লা, মিনা, মুজদালিফা, আরাফাতের জমিনে পৌঁছিয়ে দাও। আল্লাহ, তাবেঈন, তবে মুতাকাদ্দিম, মুতাআখির, সালফে সালেহিন, মাযহাবের ইমাম, শরীয়ত, তরিকত, হাদিসের ইমাম, বিশেষ গরি গাউসে পাক শাহেনশাহে বাগদাদ খাজা গরিব নওয়াজ, হযরত খাজা আব্দুর রহমান চরবি সৈয়দ আহমদ শাহ সিলকোটি হুজুর আল্লামা সৈয়দ মুহাম্মদ তৈয়ব শাহ সাহেব কিবলা রহমতুল্লাহ দরবারে পৌঁছিয়ে দাও। আল্লাহ, কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, শাজুলিয়া, সোহরাওয়ার্দিয়া, সাইফুরিয়া, তাইফুরিয়া, আকবরিয়া, কলন্দরিয়া, বেতাগিয়া, ভান্ডারিয়া, দাসুকিয়া, ইদ্রিসিয়া, আল্লাহ সরওয়ার্দিয়া, যত তরিকতের ইমামগণ, আল্লাহ তরিকতের খেদমত করে দুনিয়া থেকে মাজারে পাকে শুয়ে আছেন, প্রত্যেকের কদমে পাকে বখশিশ করে দাও। যত আলেম, হাফেজ, কারি, মুত্তাকি, দ্বীনদার, আমাদের শফিক, আসাতেজায়ে কেরাম, আমাদের পীর ভাই বোনগণ, যে যেখানে শুয়ে আছেন, আল্লাহ আমাদের প্রত্যেকের দরবারে দরবারে পৌঁছিয়ে দাও। ও মাবুদ মৌলা, স্টেজে যারা হাত তুলেছেন, গাউসিয়া কমিটির ভাইরা হাত তুলেছেন, আল্লাহ সামনে যত মুরব্বীরা হাত তুলেছেন, আমাদের মা বাবা, দাদা দাদি, নানা নানি, অন্ধকার কবরে, পুকুর পাড়ে, দিঘির পাড়ে, মসজিদ ভিটায়, মনে মনে, টনে টনে, মাটির নিচে শুয়ে আছে। আল্লাহ, আজকের মাহফিলের সওয়াব তাদের প্রত্যেকের কবরে কবরে পৌঁছিয়ে দাও। আল্লাহ, তাদের জীবনের গুনাহগুলো মাফ করে দাও। আল্লাহ, তাদের কবরকে জান্নাতের বাগান বানাইয়া দাও। আল্লাহ, আমাদের জীবনের গুনাহ মাফ করে দাও। আল্লাহ, আমরা এত বেশি গুনাহ করেছি, আমাদের গুনাহ সাগরে দিলে জোয়ার ভাটা বন্ধ হয়ে যাবে। আল্লাহ, আল্লাহ, পাহাড়ে দিলে পাহাড় ধসে খসে যাবে। এত বেশি গুনাহ করি, গুনাহ করতে করতে কলব কালো হয়ে গেছে। আল্লাহ, আপনার হাবিবের আওলাদের মাহফিলে বসে হাত তুলে দিলাম। আল্লাহ, এই মাহফিলে যাকে আপনি কবুল করেছেন, যার নামাজ কবুল করেছেন, আল্লাহ, তাহাজ্জুদ গুজার বান্দারা, নামাজি বান্দারা, পাঁচ ওয়াক্ত নামাজ মসজিদে গিয়ে বা জামাত আদায় করেন, এমন বান্দাগুলো আপনার দুয়ারে গভীর রাতে হাত তুলে দিয়েছে। আল্লাহ, এই গভীর রাতে পৃথিবীর মানুষ ঘুমায়, অনেক মানুষ তাহাজ্জুদের মুসল্লায় দাঁড়াইয়া দাঁড়াইয়া আপনার দরবারে দু চোখের পানি ঝারিয়ে দিয়ে কান্নাকাটি করে। আল্লাহ, আমরা সেই সময় আপনার দুয়ারে হাত তুলে দিলাম। আপনার নবী বলেছে, রাত 12টার আগে বন্দা 10 বার ডাকলে আল্লাহ একবার জবাব দেয়, আর 12টার পরে বন্দা একবার ডাক দিলে আপনি নাকি 10 বার জবাব দেন। আল্লাহ, আমরা ঘুমাই নাই রে আল্লাহ, অনেকে রাতের খাবার পর্যন্ত খায় নাই। আল্লাহ, ওলামায়ে কেরামের তাকরীর শুনতে শুনতে প্রায় রাতের 1টা বেজে গেছে। আল্লাহ, ওনাদের এই শ্রম, এই মহব্বত, ভালোবাসা, আন্তরিকতা, ত্যাগ, আল্লাহ, আপনার শাহী দরবারে কবুল আর মঞ্জুর করে নাও। আল্লাহ, প্রত্যেকের হাজতকে পূর্ণ করে দাও। আল্লাহ, আমাদের প্রত্যেকের পরিবারের মধ্যে শান্তি বর্ষণ করে দাও। আমাদেরকে আসমানি জমিনি গজব, অ্যাক্সিডেন্ট, বালা মুসিবত, জটিল করে রোগ থেকে আমাদেরকে, আমাদের ছেলে মেয়ে, আত্মীয় স্বজন, পাড়া প্রতিবেশী, বন্ধু বান্ধব, আমাদের পীর ভাই বোন যে যেখানে আছেন, আল্লাহ, প্রত্যেকের বেমারকে আপনি শেফা দান করে দাও। আল্লাহ, আমাদের ছেলে মেয়েরা স্কুলে, কলেজে, সরকারি কলেজে, সরকারি মাদ্রাসায়, বেসরকারি স্কুলে, কলেজে পরীক্ষা দিচ্ছে, আমাদের গাউসিয়া কমিটির ভাইয়েরা পরীক্ষা দিচ্ছে। আল্লাহ, দাখিল, আলেম, ফাজিল, কামিল, আল্লাহ, JSC, SSC, HSC, BSc, BCom, MCom, আল্লাহ, যে যেখানে পরীক্ষা দিচ্ছে, আমাদের ছেলে মেয়েদেরকে বা ইজ্জত কামিয়াবি নসিব করে দাও। আল্লাহ, ইজ্জত সম্মানের সহকারে উত্তীর্ণ হওয়ার তৌফিক দাও। আল্লাহ, যাদের ঘরে মেয়ে বড় হয়েছে, বিয়ের বন্দোবস্ত করে দাও। আল্লাহ, আমাদের মেয়ে, আমাদের বোন বিয়ে দিয়ে ফেলেছি, আল্লাহ, স্বামীর ঘরে দাম্পত্য জীবন সুখময় করে দাও। আল্লাহ, ব্যবসায়ী ভাইদের ব্যবসার মধ্যে বরকত দাও, চাকুরিজীবী ভাইদেরকে বরকত দাও, বেকার ভাইদেরকে কাজে নিযুক্ত করে দাও। আল্লাহ, যত এই দেশের ছেলেরা, আমাদের ভাই ভগ্নিপতি, মেয়ের জামাতা আমাদেরকে ছেড়ে হাজার হাজার মাইল দূরে প্রবাসী জীবনে পড়ে আছে। আল্লাহ, কারও ভিসা নাই, কারও পতাকা নাই, কারও চাকরি নাই। অনেক ভাইয়েরা টাকার জন্য ভাত খাইতে পারছে না রে আল্লাহ, কত কষ্টের জীবন করতেছে, মা বাবার মুখে হাসি ফুটাইতে পারে না আল্লাহ। আল্লাহ, অনেক ভাইয়েরা বিদেশে গিয়েছে, টাকা কামাই করতে পারে নাই, লাশ হয়ে, অ্যাক্সিডেন্ট হয়ে, হার্ট অ্যাটাক হয়ে মরে দেশে এসেছে। মা বাবা এখনো পর্যন্ত কান্নাকাটি করে। আল্লাহ, আমাদের ভাই, আমাদের ছেলে, আমাদের আত্মীয় স্বজন, এই এলাকার ছেলেরা যারা প্রবাসী জীবনে আছে, আল্লাহ, তাদেরকে প্রবাসী জীবনে সুখ শান্তি দান করে দাও। আল্লাহ, রোজগার করে টাকা পয়সা কামিয়ে নিজের মা বাবার কাছে, প্রিয়জন স্ত্রীর কাছে, আপনজনের কাছে, আল্লাহ, ফিরে আসতে পারে মতো এলাকার সন্তানগুলাকে, আমাদের দেশের সমস্ত প্রবাসী সন্তানগুলাকে তৌফিক করে দাও। আল্লাহ, আমার এই গাউসিয়া কমিটি ছনহরা ইউনিট শাখার ভাইয়েরা, সওদাগর ভাইয়েরা, আল্লাহ, সভাপতি, সহসভাপতি, সেক্রেটারি, কোষাধ্যক্ষ, আল্লাহ, সদস্য ভাইয়েরা, ভাইয়েরা, উপদেষ্টা পরিষদের মুরব্বীরা, আল্লাহ কেন্দ্রীয় পরিষদের গাউসিয়া কমিটির ভাইয়েরা, আঞ্জুমান জামিয়া সহ সারা বিশ্বের মধ্যে যে খেদমত করতেছেন, Dubai, Abu Dhabi, Muscat, Bahrain, কাতার, আল্লাহ আমেরিকা, লন্ডন পর্যন্ত গাউসিয়া কমিটির কার্যক্রম ছড়িয়ে পড়েছে আল্লাহ। আল্লাহ, সারা পৃথিবীতে গাউসিয়া কমিটির কার্যক্রমকে আপনি বেগবান করে দাও। আল্লাহ, আমার হুজুর কেবলার এই মিশন, আহলে সুন্নাত ওয়াল জামাতের পতাকা বাংলার আনাচে কানাচে, রন্ধ্রে রন্ধ্রে, ঘরে ঘরে, প্রায় 300-এর উপরে মাদ্রাসা কায়েম করেছেন দ্বীনের ধর্মের মাধ্যমে সারা বাংলাদেশ ইসলামের পতাকা উত্তীর্ণ করার, আহলে সুন্নাত ওয়াল জামাতের আকায়েদ পৌঁছিয়ে দেওয়ার তৌফিক করে দাও। আল্লাহ, অনেকে আছে, অনেক দোয়া চেয়েছেন, কারা কি আশা নিয়ে দোয়া চেয়েছেন আপনি জানেন। আমি অধম গুনেগার আল্লাহ, গত মঙ্গলবারে আপনার ঘরের সামনে হাত তুলেছিলাম, সোমবারে শেষ বিদায়ী তওয়াফ করেছিলাম। আল্লাহ, জানি না আবার আজকে যেতে পারবো কিনা আর কোনোদিন। আজকে এই মঙ্গলবারে আমার এই এলাকার মুরব্বীদের সামনে হাত তুললাম। আল্লাহ, আমি গুনেগার হারামাইন শরীফাইনে যত দোয়া, আরাফাতে, মিনায়, মুজদালিফায় যত দোয়া করেছি, আল্লাহ, এখানে হজ্জাজ কিনার হজ করেছেন, তাদের ওসিলায় আমাদের সমস্ত দোয়াগুলো আপনি কবুল আর মঞ্জুর করুন। আল্লাহ, এই মাহফিল কিয়ামত পর্যন্ত আপনি জারি করে দিন আল্লাহ। আল্লাহ, এলাকার মানুষকে কোটি টাকার মালিক বানিয়ে এর চাইতে আরো বৃহৎ আকারে, আরো বড় আজিমুশ্শান সহকারে প্রত্যেক গরিবের ঘরে ঘরে বিরিয়ানি তাবারুক পৌঁছাইতে পারে মতো লক্ষ লক্ষ টাকা খরচ করে শোহাদায়ে কারবালার শান মান বলার তৌফিক করে দাও আল্লাহ। আমার ভাইয়েরা যারা কষ্ট করেছেন, আরো তাদের এই কষ্টকে আল এবাদত হিসেবে কবুল করুন। কিয়ামত পর্যন্ত এই মাহফিলকে জারি করে দিবেন আল্লাহ। কখন ডাক দাও জানি না আল্লাহ, মন চায় সোনার মদিনা মরতে পারি মতো মাবুদ। আল্লাহ, যখন দুনিয়ার থেকে ডাক দিবা, মা চলে গেছে, বাবা চলে গেছে, আত্মীয় স্বজন, অনেক বন্ধু, আপনজন, প্রিয়জন আমাদেরকে ছেড়ে কবরে চলে গেছে। এই মাহফিল গত বছর, আগের বছর, আগের বছর শুনেছে অনেক শ্রোতা, আজকে কবরে চলে গেছে। আগামী বছর কে থাকবে, কে থাকবে না, আপনি তো জানেন আল্লাহ। আমাদের যাদের জীবনের শেষ মাবুদ, আমাদেরকে এই শোহাদায়ে কারবালার মাহফিল কবরে হাশরে মিজানের পাল্লায় নাজাতের ওসিলা করে দিও। আল্লাহ, যখন ডাক দাও, মদিনাওয়ালা নবীকে দেখায়া দেখায়া, আমাদের পীর মুর্শিদ আওলাদে রসুলকে মৌতের বিছানায় রাখিয়া, আমাদের মুখ দিয়া জারি করাইয়া দিও কলেমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।